만성기관지염, 폐기종, 만성폐쇄성 폐질환, COPD, 세계 사망률 3위, 만성기관지염, 폐기종의 만성폐쇄성 폐질환, COPD, COPD 시술통에 그런지 도움을 청하십시오. 다음은 만성폐쇄성 폐질환, COPD에 대해 현대아산병원 홈페이지에 기재된 내용 일부입니다. 치료 1. 약물요법 흡입제 가장 중요한 치료는 적절한 흡입제를 사용하는 것입니다. 흡입제는 증상을 신속하게 완화하는 것과 지속적 사용으로 효과를 보는 것으로 구분됩니다. 지속적인 사용으로 효과를 보는 약은 평상시에도 계속 사용하여 증상이 나빠지는 것을 예방합니다. 이러한 약에는 조트나 바헬바, 아노로, 신비코트, 렐바 등이 있습니다. 증상을 신속하게 완화하는 약은 평상시가 아니라 증상이 나빠졌거나 운동하기 전에 사용합니다. 이러한 약의 종류로는 벤토린이 있습니다. 흡입제는 운동 능력을 향상시키고 증상과 삶의 질을 호전시킬 수 있습니다. 이 때문에 흡입제를 이용한 치료법을 권장합니다. 먹는 약과 주사약 흡입제를 사용해도 별다른 효과가 나타나지 않거나 흡입제를 사용하기 어려울 경우에는 먹는 약을 사용합니다. 주사용약은 응급실에 갈 정도로 심한 천식, 만성폐쇄성 환자에게만 사용합니다. 2. 호흡, 재활치료 만성폐쇄성 폐질환 환자에게는 운동이 특히 중요합니다. 힘든 정도의 걷기나 조깅이 가능하다면 매일 혹은 이틀에 한 번씩 꾸준히 시행해야 합니다. 움직이면 숨이 차다고 운동하지 않으면 근력이 약해지고 그러면 더 운동하지 않게 되는 악순환이 이루어집니다. 처음에는 힘들더라도 조금씩 운동량을 늘려 간다면 2, 3개월 후에는 달라지는 것을 느낄 수 있습니다. 3. 금연 나이와 관계없이 모든 흡연 환자는 금연해야 합니다. 금연으로 정상적인 폐기능을 회복할 수는 없지만 폐기능이 악화되는 것을 예방할 수는 있습니다. 3분 정도의 짧은 금연 상담도 금연 효과가 높습니다. 금연에 성공하지 않으면 금연 치료를 위해 약물을 사용하게 됩니다. 4. 산소요법 이 요법은 저산소증이 심한 환자에게만 시행합니다. 하루에 15시간 이상을 산소를 투여하면 만성호흡부전 환자의 생존율을 높이고 환자의 폐동맥압을 감소시킵니다. 적혈구정가증, 운동능력, 폐기능, 정신상태에도 좋은 영향을 미칩니다. 5. 폐가적 치료 정도가 심한 환자에게는 폐이식 또는 폐용적 축소술을 시행하기도 합니다. 만성폐쇄성 폐질환 COPD의 처치에 대해 간략하게 정리가 잘 되어 있습니다. 기존 의료의 뛰어난 검사와 처치에도 불구하고 만성기관지염 폐기종의 만성폐쇄성 폐질환 COPD로 고통스러우시다면 COPD 시술통에 근원적 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.